สวัสดีครับ สวัสดีจ้า พบพ้อกันเช่นเดิมเช่นเคยกับช่องสองผู้เฒ่าพากินแชนแนล มื้อนี้มีหยังให้กินแน่น้อแม่บ้าน แกงเทโพค่ะ แกงผักบุ้งใส่หมูจ้ะ ค่ะ มันเชื่อมกะทิสดจ้ะ เชื่อมกะทิสดองุ่น มาจ้ะ เห็นผักบุ้งมันงาม เอามาแกงพี่น้อง กับข้าวบ่หลากหลายหรอกพี่น้อง กินแค่พอมีกินพอ น้องพี่น้องเนาะ นี่จ้ะ ครับหน่อย ม่วนแซ่บบุ้ง แกงเทโพเนาะ พี่น้องเนาะ แซ่บๆ กัน รสชาติออกเปรี้ยวหวานเค็ม สามรส บ่ตกก็เอาพี่น้องเอ้ย แซ่บอยู่เด้อพี่น้อง ผักอ่อนๆ เป็นผักบุ้ง ผักบุ้งไทยเด้เนาะ เอิ้นผักบุ้งไทยมาแกง ฮ้อนพี่น้อง มา มาเลย แกงเผ็ดฮ้อน กินเครื่องเทศ รส ครับผม บาน แซ่บอยู่พี่น้อง แต่เบาๆ พอพี่น้อง บ่จัดหนัก กินแค่พอประทังความหิวเนาะพี่น้องเนาะ ต่อเนื่องด้วยอาหารหวานเฮา มันเชื่อมกะทิสดพี่น้อง เอ้ย จัด เนาะ ครับเนาะ หอม หอมเหนียวหวาน แซ่บบ่ แบบ เบิดแล้ว ถ้าจะทำ มันคือเหนียวอะ เนี่ยใส่กาวลงไปนำเนาะ แซ่บเลย หอมหวาน หวานมัน จ้า มันเบิดอีหลีเลยพี่น้อง ผมๆ ครับ มันหอมดี มันแซ่บ มันเผ็ด มันแจ่ว ฮะ สุดยอด เบิดแต่ผักเหลือแต่หมู ครับผมก็แซ่บๆ เหมือนกัน ก็ขอขอบคุณเอฟซีผู้ที่เข้ามาติดตามรับชมเนาะ ช่องของผู้เฒ่าพากินแชนแนล ก็ขอขอบคุณไว้แล้วกันนี่ครับผม ก็ฝากกดไลค์กดแชร์ กดซับสไครบ์ กดกระดิ่งแจ้งเตือนให้สองผู้เฒ่านำเด้อครับพี่น้อง เพื่อเป็นกำลังใจให้กันเนาะพี่น้องเนาะ ก็คลิปนี้ก็แซ่บๆ นำกันครับผม พบกันอีพีหน้าครับผม สวัสดีครับ สวัสดีจ้า